తాజా అంశాన్ని చూస్తున్నాం. అసెంబ్లీ ఎదురుకుండా ఉన్న టవర్ ఒక యువకుడు ఎక్కాడు. అనంతరం పోలీసులు ఆ యువకుడిని కారణాలు అడిగి తెలుసుకుంటున్నారు. మనం చూస్తున్నాం తాజా అంశం. ఓ యువకుడు అసెంబ్లీ ఎదురుకుండా ఉన్న టవర్ ఎక్కి కలకలం సృష్టిస్తున్నాడు. అనంతరం పోలీసులు ఆ యువకుడిని కారణాలు అడిగి తెలుసుకుంటున్నారు. దీనికి సంబంధించి మరింత సమాచారం మా ప్రతినిధి రవిచంద్రన్ అడిగి తెలుసుకుందాం. రవిచంద్ర, చెప్పండి, అసలు ఆ యువకుడు టవర్ ఎక్కడానికి గల కారణాలేంటి? ఈ అసెంబ్లీ ఎదురుగా ఉన్నటువంటి టవర్ ఎక్కి ఒక యువకుడు కలకల రేపాడు. ఏదైతే దూకేస్తాను అన్నట్టుగా అక్కడి నుంచి సైకిల్ చేస్తున్నాడు. దీంతో ఇక్కడ ఉన్నటువంటి పోలీసులు అంతా కూడా ఆందోళనతో అతన్ని దిగమంటూ సైకిల్ చేస్తున్నారు. అయితే ఎవరు ఇంతవరకు అతని సమీపంలోకి వెళ్ళలేదు. ఒక్కసారిగా కొద్దిసేపటి క్రితం ఈ యువకుడు ఈ టవర్ ఎక్కి తాను కింద దూకేస్తాను అన్నట్టుగా సైకిల్ చేస్తున్నారు. అయితే ఆయన్ని కిందకి దిగు అంటూ కొంతమంది ఇక్కడ ఉన్నటువంటి స్థానికులు అలాగే పోలీసులు కూడా విజ్ఞప్తి చేస్తున్నారు. అతను వరంగల్ జిల్లాకు చెందినటువంటి రైతు కొడుకుగా ఇక్కడ కొంతమంది చెప్తున్నారు. సీఎం కేసీఆర్ ని కలవడానికి వచ్చి అది వీలు సాధ్యం కాదు, వీలు పడకపోవడంతో ఈ విధంగా చేస్తున్నాడని చుట్టుపక్కల వాళ్ళు కూడా చెప్తున్నారు. అదే అతను ఇంకా పైన ఉన్నాడు, అతన్ని కిందకి దించే ప్రయత్నం పోలీసులు అది చేస్తున్నారు. చాలా పైకి చాలా ఎత్తుకి ఎక్కి కొంత దూరం దిగి మళ్ళీ అక్కడి నుంచి కూడా ఆయన కింద దూకేస్తానన్నట్టుగా చెప్తున్నాడు. ధన్యవాదాలు రవిచంద్ర.